성류 이가림 언제부터 이 인걸불 같은 그리움이 텅 빈 가슴 속에 이글거리기 시작했을까? 지난 여름 내내 앓던 몸살 더 이상 견딜 수 없구나. 영혼의 가마솥에 들끓던 사랑의 힘 캄캄한 골방 안에 가둘 수 없구나. 나 혼자 부둥켜 안고 뒹굴고 또 뒹굴어도 자꾸만 익어가는 어둠을 이젠 알알이 쏟아놓아야 하리. 무한히 새파란 심연의 하늘이 두려워 나는 땅을 향해 고개 숙인다. 온몸을 휩싸고 도는 어지러운 총만 이기지 못해 나 스스로 껍질을 부순다. 아, 사랑하는 이여, 지구가 쪼개지는 소리보다 더 아프게 내가 깨뜨리는 이 홍보석의 슬픔을 그대의 뜰에 받아주소서. 바다가 내게 문병란. 내 생의 고독한 정오에 세 번째의 절망을 만났을 때 나는 남몰래 바닷가에 갔다. 아무도 없는 겨울의 빈 바닷가, 머리 풀고 흐느껴 우는 안타까운 파도의 울음소리. 인간은 왜 비루하고 외로운 것인가? 사랑하는 사람을 울려야 하고 마침내 못다한 가슴을 안고 우리는 왜 서로 헤어져야 하는가? 작은 몸뚱이 하나 감출 수 없는 어느 절벽 끝에 서면 인간은 외로운 고아. 바다는 모로 누워 잠들지 못하는 가슴을 안고 한밤내 운다. 너를 울린 곡절도 사랑의 억보도 한데 섞어 눈물 지으면 만남의 기쁨도 이별의 아픔도 허허 몰아쳐 웃어버리는 바다. 사랑은 고도의 깜박이는 등불로 조용히 흔들리다. 조개껍질 속에 고이는 한 줌 노을 같은 종언인가.
몸뚱이보다 무거운 절망을 안고 어느 절벽 끝에 서면 내 가슴벽에 몰아와 허옇게 부서져가는 파도소리. 사랑하라, 사랑하라. 아직은 뜨겁게 포옹하라. 바다는 내게 속삭이며 마지막 구석까지 채우고 싶어 출렁이며 출렁이며 밀려오고 있었다. 사랑할 날이 얼마나 남았을까? 김재진. 남아있는 시간은 얼마일까? 아프지 않고, 마음 졸이지도 않고, 슬프지 않고 살아갈 수 있는 날이 얼마나 남았을까? 온다던 소식 오지 않고 고지서만 쌓이는 날, 배고픈 우체통이 온종일 입 벌리고 빨갛게 서 있는 날, 길에 나가 벌 받는 사람처럼 그대를 기다리네. 미워하지 않고 성내지 않고 외롭지 않고 지치지 않고 웃을 수 있는 날이 얼마나 남았을까? 까닭 없이 자꾸자꾸 눈물만 흐르는 밤, 길에 서서 하염없이 하늘만 쳐다보네. 걸을 수 있는 날이 얼마나 남았을까? 바라보기만 해도 가슴 따뜻한 사랑할 날이 얼마나 남았을까? 봄날 피고 진 꽃에 대한 기억. 신동호.
나의 어머니에게도 추억이 있다는 걸 참으로 오래되어서야 느꼈습니다. 마당에 앉아 봄나무를 다듬으시면서 구슬픈 콧노래로 들려오는 하얀 찔레꽃. 나의 어머니에게도 그리운 어머니가 계시다는 걸 참으로 뒤늦게야 알았습니다. 잠시 고개를 갸우뚱하시며 부르는 찔레꽃 하얀 잎은 맛도 좋지. 엄마 일 가는 길에 하얀 찔레꽃 배고픈 날 가만히 따먹었다오. 엄마 엄마 부르며 따먹었다오. 손은 나무를 다듬으시지만 마음은 저편 상고머리 빛바랜 사진 속에 어린 어머니. 마루끝에 쪼그려 앉아 어머니의 둥근 등을 바라보다 울었습니다. 추억은 어머니에게도 소중하건만 자식들을 키우며 그 추억을 빼앗긴 건 아닌가 하고 마당에 봄 때문에 울었습니다. 마당의 봄 때문에 울었습니다. 세월 김연경. 이 세상에는 시간이 필요한 일이 있다. 아무리 애써도 시간이 빨리 흘러주지 않는 것처럼 시간이 흘러야만 해결이 되는 문제들이 있다. 흙탕물이 가라앉는데 필요한 시간, 산 위에 논이 녹는데 필요한 시간, 알뿌리가 꽃을 피우기 위해 겨울을 나는데 필요한 시간, 그런 시간이 필요한 일. 어느 나이에 이르기 전에는 할 수 없는 일이 있는 법이다. 어느 나이에 이르기 전까지는 이해할 수 없는 세상의 이치가 있는 법이다. 어느 나이에 이르기 전에는 감히 도달할 수 없는 사유의 깊이가 있는 법이다. 중요한 것은 언제나 세월이다.
시간이 대적층처럼 쌓여 정신을 기름지게 하고 사고를 풍요롭게 하는 바로 그 세월이다. 그러므로 세월 앞에서는 겸허해야 한다. 누구도 그 사람만큼 살지 않고는 어떤 사람에 대해 함부로 평가해서는 안 된다. 누구든 그 사람과 똑같은 세월을 살아보지 않고서는. 보라니 피기까지는 김영랑. 보라니 피기까지는 나는 아직 나의 봄을 기다리고 있을 테요. 보라니 뚝뚝 떨어져 버린 날 나는 비로소 봄을 여인 서름에 잠길 테요. 5월 어느 날, 그 하루 무덥던 날, 떨어져 놓은 꽃잎마저 시들어버리고는 천지에 모라는 자취도 없어지고 뻗쳐오르던 내 보람, 성쾌 무너졌느니 모란이 지고 말면 그뿐, 내 한 해는 다 가고 마라. 삼백의 순날, 한양 섭섭해 우엄내다. 모란이 피기까지는 나는 아직 기다리고 있을 테요. 찬란한 슬픔의 봄을. 사랑이 그러네요. 박노해. 난 정직한 사람이라 들었는데 사랑이 나를 거짓말쟁이로 만드네요. 난 현명한 사람이라 들었는데 사랑이 나를 바보처럼 만드네요. 난 당당한 사람이라 들었는데 사랑이 나를 초라하게 만드네요. 난 한결같은 사람이라 들었는데 사랑이 나를 변덕쟁이로 만드네요.
난 명랑한 사람이라 들었는데 사랑이 나를 눈물짓게 만드네요. 사랑이 그러네요. 그러네요, 사랑이. 나 벌거벗은 인간으로, 오, 가련한 사람으로, 사랑은 다 내 탓이라 하고, 사랑은 다 괜찮다고 하고, 사랑이 그러네요. 그러네요, 사랑이. 이별은 꽃잎과 같은 것입니다. 양광모. 사랑이 꽃과 같다면 이별은 꽃잎과 같은 것. 꽃처럼 사랑했다면 꽃잎처럼 이별하세요. 영원한 사랑이란 이별 후에도 계속되는 사랑이며, 진정한 사랑이란 이별 후에도 더욱 불타오르는 사랑입니다. 이별이 사랑의 마침표라고 믿는 것, 그것은 실현입니다. 이별이 영원한 사랑을 위한 심표라고 믿는 것, 그것이 바로 세상에서 가장 아름다운 사랑입니다. 5월을 드립니다. 오광수. 당신 가슴에 빨강 장미가 만발한 5월을 드립니다. 5월엔 당신에게 좋은 일이 생길 겁니다.
꼭 집어 말할 수는 없지만 왠지 모르게 좋은 느낌이 자꾸 듭니다. 당신에게 좋은 일들이 많이 많이 생겨서 예쁘고 고른 하얀 이를 드러내며 얼굴 가득히 맑은 웃음을 짓고 있는 당신 모습을 자주 보고 싶습니다. 5월엔 당신에게 좋은 소식이 있을 겁니다. 뭐라고 말할 수는 없지만 왠지 모르게 좋은 기분이 자꾸 듭니다. 당신 가슴에 당신을 사랑하는 마음이 담긴 5월을 가득 드립니다. 별까지는 가야 한다. 이기철. 우리 삶이 먼 여정일지라도 걷고 걸어 마침내 하늘까지는 가야 한다. 다른 신발 끝에 노래를 달고 걷고 걸어 마침내 별까지는 가야 한다. 우리가 깃든 마을엔 잎새들 부르고 꽃은 칭찬하지 않아도 향기로 핀다. 숲과 나무에 깃들인 삶들은 아무리 노래해도 목 쉬지 않는다. 사람의 이름이 가슴으로 들어와 마침내 꽃이 되는 걸 아는데 나는 쉰해를 보냈다. 미움도 보듬으면 노래가 되는 걸 아는데 나는 반생을 보냈다. 나는 너무 오래 햇볕을 만졌다. 이제 햇볕을 뒤로 하고 어둠 속으로 걸어가 별을 만져야 한다. 나뭇잎이 짜늘인 그늘이 넓어 마침내 그것이 천국이 되는 것을 나는 이제 배워야 한다. 먼지의 세간들이 일어서는 골목을 지나 성사가 치러지는 교회를 지나 빛이 쌓이는 사원을 지나 마침내 어둠을 밝히는 별까지는 나는 걸어서 가야 한다.